హలో ఫ్రెండ్స్, అందరికీ నమస్తే. ఇవాళ నేను ఒక టిప్ చెప్పబోతున్నాను. అదేంటంటే, మనం దగ్గు, జలుబు, తుమ్ములు, గొంతు సమస్యలు ఉన్నవారికి ఇది నేను చెప్పబోయేటువంటి టిప్ అనేది ఒక మంచి ఔషధంలా పనిచేస్తుంది. ముందుగా మనం ఒక గిన్నెని పొయ్యి మీద పెట్టుకొని సగం వరకు నీళ్లు పోసుకోవాలి. హై ఫ్లేమ్లో పెట్టుకోవాలి. హై ఫ్లేమ్లో పెట్టుకొని నీళ్ళు అనేవి బాగా మరిగేంత వరకు నీళ్ళని మరిగించుకోవాలి. మరిగించుకున్న తర్వాత కొన్ని తులసాకుల్ని తీసుకొని మనం ఈ మరుగుతున్న నీళ్ళలో వేసుకోవాలి. తులసాకులు వేసుకున్న తర్వాత లేత వేపాకుల్ని కూడా మనం కొన్ని తీసుకొని వేసుకోవాలి వాటర్లో, మరిగే నీళ్ళలో. అదేవిధంగా మనం 1/2 టేబుల్ స్పూన్ లేదా ఫుల్ టేబుల్ స్పూన్ పసుపుని వేసుకోవాలి. వేసుకొని వీటిని బాగా మరిగించుకోవాలి. మరిగించుకున్న తర్వాత మనం ఫైనల్గా దించే ముందు మాత్రం ఈ జెండు బామ్ని వేసుకోవాలి కొంచెమంతా. ఇలా జెండు బామ్ని వేసుకొని మరిగించుకున్న తర్వాత స్టవ్ ఆఫ్ చేసుకొని నేల మీద పెట్టేసుకొని ఈ బౌల్ని మనం ఇలా ఆవిరి పట్టాలి. ఇలా ఆవిరి పట్టడం వల్ల మనకి ఈ తుమ్ములు, దగ్గు, గొంతు నొప్పి ఇటువంటి సమస్యలు ఉన్నవాళ్ళు ఈ విధంగా రోజుకి 3 లేదా 2 సార్లు ఇలా చేయడం వలన తొందరగా తగ్గిపోతుంది.